또 코막힘으로 밤새 뒤척였다고? 비염으로 괴로워도 잠만 자면서 개선할 방법이 있습니다. 코 막힘, 재채기, 두통까지 매일 밤잠 못 이루시나요? 환경오염, 전자파, 체내 독소가 비염을 악화시키고 있습니다. 그라운딩으로 몸의 정기적 균형을 되찾으면 면역력이 강화됩니다. 어싱은 체내 독소를 배출해 염증을 줄여줍니다. 몸의 긴장을 풀어 혈액순환과 코 점막 회복을 도와줍니다. 어싱으로 생체 리듬을 되찾으면 염증도 줄어듭니다. 몸이 편안해지면 비염으로 인한 스트레스도 완화됩니다. 코가 뻥 뚫리고 숨 쉴 수 있다니 비염? 매일 잠만 잘 자도 몸이 스스로 회복합니다. 당신의 몸을 자면서 그라운딩 하세요. 이제 숨 쉴 수 있어요. 숨도 쌈도 매일 잠만 자면서 그라운딩을 통해 편안해집니다.